สดีกับบรรยากาศยามเช้าๆ ครับ เอฟซี พี่น้องคนส่องปลาสู่ผู้สู่คน สวัสดีทั้งพี่น้องชาวไทย ชาวลาว แล้วก็ชาวต่างประเทศล่ะพี่น้อง พ้อกันกับคนส่องปลาคือเก่าพี่น้องมื้อนี้ พ้อกันเสาร์วันที่ 16 มกราคม ปี 64 เอ้ย 65 พี่น้อง มันยังติดปี 64 อยู่ ปี 65 เด้อพี่น้อง มาเลาะอ่างเลาะหนองคือเก่าล่ะพี่น้อง หาสอนแมงตับเต่าแมงดา เดินทางมาเป็นทีมพี่น้องมื้อนี้ ทีมงานกำลังม่วนเฮ็ดกับข้าวกับน้ำอยู่พี่น้อง เดี๋ยวจั่งรอลุ้นนำคนส่องปลากับการสอนแมงตับเต่าแมงดา ใส่รถลากพี่น้องมื้อนี้ ใส่รถลากอวน บ่ฮู้สิหมานบ่หมาน ก็ต้องรอลุ้นนำคนส่องปลากับยายเกดพี่น้อง เดินทางนำกันหลายคนอยู่มื้อนี้ สี่ห้าคน อีแต๊กเฒ่า หลังจากปลดประจำการจากการทำไร่ทำนาก็สิได้ทำงานแล้วพี่น้องบาดนี้ ลากแมงตับเต่า พี่น้องตอนนี้ทีมงานกำลังกินข้าวอยู่ เอายายเกด หวัดดีพี่น้อง สวัสดีค่ะ มา มากินข้าวเช้านำกันพี่น้อง นี่ เห็นบ่นี่ ลาบบ่ ลาบซี้น โอ้ มาสอนแมงตับเต่าแมงดาได้กินลาบ เดินทางนำกันสี่ห้าคนพี่น้องมื้อนี้ กับหลานผู้หนึ่ง หลานชายผู้หนึ่ง น้องนุ่งอีกสองคน เบิ่งแนวกินเพิ่นบุญเป็นตาแสบแฮง แสบเอาโลด โอ้ย แสบเอาโลด หลานชาย ผู้บ่าวเด้อนี่ ผู้บ่าวส่ำนา หามาเนี่ย มือขับอีแต๊กมื้อนี้หมานอยู่ดอก ครับ อีแต๊ก ได้ผู้บ่าวมาขับอีแต๊ก เอาพี่น้องกินข้าวกินน้ำก่อนพี่น้อง จั่งลุยนำกัน แสบๆ เด้อนี่ ตายอยู่หั่นน่ะ บ่ได้เลียเด้อนี่ จั่งลุยสอนแมงตับเต่าแมงดานำกันพี่น้อง ตอนนี้กินข้าวก่อน กินข้าวนำกันพี่น้อง เอาพี่น้อง ทีมงานกำลังจัดเตรียมมัดอวน บ่แม่นตะนะ ต้องมัดยาวๆ ครับ ต้องมัดยาวๆ เดี๋ยวเด้อ รอบแรกพี่น้อง บ่ฮู้ว่าสิหมานบ่หมาน โอ้ย เตะยากกว่าตัวนั้นเด้อนี่ คือบ่ยายเกด จัก ได้สองตัวเด้อล่ะแมงดา ได้แมงดาสองตัวเนาะ เออ เอาพี่น้องกำลังได้สองตัวแมงดา ส่องเข้ามาเบิ่ง ส่องมา เต็ม ต้องได้เท่มาอีกนะ เป็นจั่งใด๋ เอาพี่น้อง ตอนนี้กำลังลงรอบสอง รอบแรกได้แมงดาสองตัว เอาลงหนองเลิกเลยพี่น้อง ผู้นำทางก็มี ลงส่องปลามันขับรถ กำลังจะโก่งขึ้นมาเด้อพี่น้องมัน ขึ้นมาเลยพี่น้อง เบิ่งทีมงาน นั่น ตัวหนึ่งบ่ โซ่แน่ เอาได้ตัวหนึ่งแล้วพี่น้อง นั่น สอง สอง เอาเขาท่าอยู่ตัวละ เอาคู่มา นี่สองตัวแล้ว มันแมงตับเต่าคือบ่ปานใด แมงตับเต่าบ่ค่อยเข้าเนาะ เออ ด่างมันห่างบ่เหรอ บ่ บ่แม่น หญ้ามันหลาย หญ้าหลาย เดี๋ยวเอาอวนมาสองอันอยู่ ลองอวนตัวนี้ก่อน อีกตัวหนึ่งบ่ยายเกด นั่น นั่น ของแท้เด้อนี่ รอบนี้สามเนาะ เออ นั่นหมานอยู่ตัวล่ะ เต่าแมงตับเต่าบ่ค่อยหมานคือสวิงปานใดเนาะ มันทันอันนี้ มันแดด มันแดด มันทันแดดบ่ มันหนาว เอาได้สาม ได้สี่ ได้ห้าแล้วพี่น้อง รอบแรกได้สอง รอบนี้ได้สาม แมงดา อันนั้นยังบ่ค่อย เอา ยายเกดสิบ่เมื่อยปานใดเด้อพี่น้องมื้อนี้ ใส่แรงงานเครื่องยนต์มื้อนี้ โอ้ยเด้ หยัง ตับเต่า ตับเต่า ไปสงวนครับ เดี๋ยวอาย่างครับ เป็นน้าก็ได้ เป็นไฟ เอา รอลุ้นรอบต่อไปพี่น้อง อีหยัง ตับเต่า โอ้ ว่ามันแมงดา โอ้ย เอา รอบที่สามพี่น้อง เดินเครื่องละ ถือคันอวนสองคน รอลุ้นนำคนส่องปลาพี่น้องมื้อนี้ ใส่เครื่องยนต์ลาก ลากอวน ลากแมงดา ลากแมงตับเต่าพี่น้องมื้อนี้ ใส่สวิงยายเกดเมื่อยหลาย ร ร่วมเดินทางนำกันสี่ห้าคนพี่น้องมื้อนี้ กับลูกหลานน้องนุ่ง เอ้า เป็นตาหมานบ่ล่ะรอบนี้ บ่แม่นสิซอยยายเกสรสวิงบ่ล่ะ แต่ก็ทรงคืออยู่พี่น้อง แมงดา ส่วนแมงตับเต่าบ่ทันได้ปานใดพี่น้อง บ่คือสวิง เพราะดางอวนมันก็ห่างนำ ถ้าใส่ดางทีมันก็ดันน้ำพี่น้อง อ้าว พ้อกันบรรยากาศยามเช้าๆ เด้อพี่น้องมื้อนี้ พ้อกันเช้าวันที่ 16 มกราคม ปี 65 พี่น้อง หาสอนแมงตับเต่าแมงดา ริมหนองริมเขื่อน ริมอ่างเก็บน้ำพี่น้อง หม่องเคยได้เคยหมานนั่นล่ะ หม่องเคยมากับยายเกด แต่มื้อนี้เปลี่ยนวิถี เปลี่ยนมาใส่เครื่องยนต์พี่น้อง หมานบ่ อันนี้เด้กำลังไต่อยู่นี่ เอ้า พ้อตัวหนึ่งพี่น้องรอบนี้ ตัวหนึ่งละ ตัวที่หก เจ็ด เจ็ดแล้วบ่ เออ เพราะว่าตัวที่หกเขาจับเอานำ อ๋อ หญ้า นี่แมงตับเต่า มันหญ้าหลาย บ่คือปีกายเนาะ หญ้ามันหลาย หญ้ามันเน่า ก็บ่ทันฮู้ดอกพี่น้อง รอลุ้นกันไปเรื่อยๆ เนาะ สรุปรอบนี้ได้ตัวเดียวเนาะแมงดา รวมแล้วเป็นเจ็ดแล้วพี่น้อง เขาจับได้ตัวหนึ่งในหญ้า ได้แมงดาเจ็ดตัว แต่แมงตับเต่าบ่ปานใด อวนมันห่างบ่เหรอ บ่ มันก็บ่ได้ออก เพราะมันบีบโตอยู่ คือว่าแฮงรถลากเนาะ มันดันไปบ่จัก เจ็ดแล้ว เอา รอลุ้นใหม่พี่น้อง บาดนี้ เปลี่ยนจากอวนหน่อยเป็นอวนเขียว คือบ่รอบนี้ คือ แมงตับเต่า เอาอวนมาสองอวน เออ อวนตัวนั้นมันห่าง แมงตับเต่าบ่ค่อยอยู่ อ้าว ตัวนี้อยู่ อยู่ตัวละ นี่ ได้แมงดา อ่าน ตัวหนึ่ง ไต่แซวอยู่ แมงดาได้ตัวหนึ่งเนาะ เออ แมงดาผู้ ผู้อีหยัง เขียด คือหัวมันผู้ ตัวน้อย บ่ คือหาลูกมัน ตั้งแต่ลูกมันก็เป็นได้เนาะ ได้ ได้อีกแล้ว นั่น สองแล้ว ตัวที่สอง อวนตัวนี้สิคืออยู่ เบิ่งดีๆ เด้อปอบเอ้ย มันไปนำหญ้าตัวเด้ เอ้า เบิ่งดีๆ เบิ่งดีๆ ได้จักตัว พอ 10 แล้วบ่แมงดา พอแล้ว ดีกว่าสอนสวิงอยู่ตะละเนาะ สอนสวิงกว่าสิได้ 10 ตัว โอ้ ลีดออกพุ่นได้ยายเกด แต่ว่า หันใจทั้งปาก ทางแมงตับเต่านี่สู้สวิงบ่ได้ เออ แต่ว่าแมงตับเต่าสู้สวิงบ่ได้ โอ้ สิเด้ แน่ สิจี สี่ตัวแล้วบ่นี่ เออ รอบนี้ได้ สามสี่ว่ะ สาม สาม แม่นบ่ตะนะ สามตัว โอ้ อันแมงตับเต่า เอ้า สรุปแล้วรอบนี้ได้แมงดาสามตัวพี่น้อง ส่วนแมงตับเต่าก็ได้แน่อยู่ เปลี่ยนดางใหม่เด้อพี่น้อง เอาขึ้นมาเด้อพี่น้อง มันลุ้นนำกันว่ามันสิถืกบ่ ลุ้นนำกันพี่น้อง สิหมานแมงดาบ่ แล่นบ่ไกลรอบนี้ มันต้องไปพุ่นเนาะ มามันหมอกหมอกมาหันนี่ ต้องลงน้ำเลิกยังวะ น้ำตื้นบ่ค่อย น้ำตื้นบ่ค่อยเข้าเนาะ แต่อันปู หลาย เอาปูมา เอ้า นี่ยายเกดตัวหนึ่ง อีหยัง แมงดา แมงดา โอ้ รอบนี้กำลังเห็นตัวหนึ่ง ตัวหนึ่ง แมงตับเต่าได้หลายอยู่ แมงตับเต่าได้หลายอยู่เนาะ เออ ของูนี้เลย โอ้ คือบ่หันมา โลกไก่น้ำ มันแล่นไกล น้ำตื้นนำ เอา รอลุ้นรอบใหม่ ลุ้น ยังไคอยู่ดอก เดี๋ยวมันคู่รอบอยู่ พอดีมันบ่เมื่อยแฮงปานใดพี่น้อง ใส่เครื่องยนต์เอา ใส่แฮงคนกว่าสิได้ 10 กว่าตัวนี่ โอ้ย เอาการอยู่ อยู่ข้างนอกเนาะตัวนี้ แม่น มันข้ามมานำหญ้า มันขึ้นมานำหญ้า โคตรปอบ ข้าวหญ้าถิ่ม ไหนบ่ทันได้อยู่ บ่ทันได้อยู่ บ่ทันได้อยู่ ขอโทษเลย โอ้ย ปอบหลามัน พ้องูหันเอาถิ่มเลย บ่ได้อยู่ทางนี้ บ่ได้อยู่ทางนี้ แม่นบ่ เอา ได้สองตัวพี่น้องรอบนี้ หมานอยู่ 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 ลุ้นรอบต่อไป ต่อไป คนสอนหลาย หญ้ามันเลยเน่า เอา ลุ้นนำกันไปเรื่อยๆ พี่น้อง ได้สิหมานหรือบ่ ก็ยังไคกว่าเอาสวิงสอดอยู่ มันบ่เมื่อยแฮง แต่ก็หมานคู่รอบอยู่พี่น้อง เทื่อละโตสองโตแมงดา ขึ้นเลย ขึ้นเลย อ้อมขึ้นเลย บ่ต้องเร่งเร็วแฮง ย่านไม้หัก เบาเด้อ เบาเด้อ เป็นจั่งใดฝ่ายสอดสวิง หมานกว่ารถลากอยู่บ่ ถืกบ่ ได้จักโตเดียวนี่ ใส่ล่ะ โอ้ ก็หมานคือกันล่ะนั่น แม่นได้เครื่องขวดโค้กแล้วบ่นี่ เห็นไปแมงดา บ่ทันได้พอโตบ่ บ่ บ่ ย่างนำก้นรถติ รถแล่นน่ะย่างนำก้นรถ เป็นจั่งใดรอบนี้บ่ถืกพอโตบ่ ถืกอยู่บ่ นั่น มันต้องถืกแม่ รถลากปานนี้ ให้ของไปงาน นั่น ได้เทื่อละโตสองโตก็ถือว่าหมานอยู่ดอกพี่น้อง ตอนนี้ได้จักโตแล้วนี่ 10 กว่าแล้ว ได้ 10 กว่าแล้ว ยังดีกว่าแฮงคนลากอยู่เด้ แฮงแต่เก่าบ่ได้ว่ะ แต่แมงตับเต่าบ่ค่อยได้เนาะ เอารถลาก คล้ายกับว่าแฮงรถน่ะพี่น้องมันเหวี่ยงออก บ่หมานแมงตับเต่ากับหมานแมงดา นี่ต๊อบป๊อบตัวหนึ่งป๊อบ มันปีนท้องอยู่นี่เด้ แมงดาบ่ นี่แมงดาตัวนี้ โอ้ย ตาเด็กหน่อย สองรอบนี้ ปีนท้องไว้เนาะ ไปสองเอาตัวล่ะ สองนี่แมงตับเต่าป๊อบนี่ โอ้ มันสิมีหลายอยู่ดอก เอ้า นี่อีกตัวหนึ่ง รอบนี้ได้สาม นี่สงวนแมงตับเต่าสักหลัง เอาใครเนี่ยแต่คนถ่ายคลิปเนี่ย สี่บอกผู้นั้นผู้นี้จับอยู่ นี่ขี้เหงื่อใส่ได้เนาะ จักหน่อยก็ติดขี้ตมเขาได้นี่ นี่ขี้ตมเรียกเกียรติดอก อ้าว มีหน้าที่นำเสนอพี่น้อง ถ้าคนถ่ายคลิปไปเก็บนำก็บ่มีผู้ถ่ายคลิปให้พี่ให้น้องเบิ่งซั่นล่ะเนาะ อ้าว เขาสิถ่ายให้ บ่ได้ นี่สงวนตัวหนึ่ง แต่ว่าปลาลูกคอกหลายคักเนาะ เอาคู่อีกต่างหาก มันต้องเอาอีกถังหนึ่งมาใส่ปลา นี่ อยู่ในถังเฮาเอามาอยู่ ในอูหย่อนอยู่เด้ เออ แต่ว่าจับใส่แมงตับเต่าแมงดาบ่ได้ มันเน่า มันตาย เอาปอบกำไว้ กูไปเอานั่นกัน บ่ต้องถ่าย เอา รอลุ้นรอบต่อไปพี่น้อง เป็นไงรอบนี้ยายเกด ได้สอง สองบ่ ตัวที่สามคันเห็น เอา หมานสู่รอบอยู่พี่น้อง รอบละสองสามตัว ก็ถือว่า หญ้าหลายเนาะ ก็ถือว่าถืกอยู่ ยังไคกว่าอันบางรอบบ่ถืกพอโตอยู่ได้ล่ะ ได้นี่ละ บัดมันสิ โอ้ มีแต่เต่าใหญ่ อ้าว พี่น้อง แมงดาหมานเติบอยู่เด้อพี่น้อง พุ้น แม่น 20 กว่าแล้วบ่ยายเกดนี่ ซาวแล้ว 20 กว่าตัว อ้าว 20 กว่าโตแล้วพี่น้อง เป็นแมงตับเต่า อาจสิบ่ปานใด บ่คือสวิงสอน หญ้ามันหลาย หญ้ามันหลาย แมงดาก็หลายอยู่ดอก หญ้ามันโพดโพด มันบ่เข้า อ้าว ลุ้นนำกันไปเรื่อยๆ พี่น้อง เดี๋ยวมันก็อันนี้เองมันดอก ใส่เครื่องทุนแรงกะสิซอยเบาแรงได้หลายเติบอยู่พี่น้อง ดีกว่าสวิงอยู่ แต่อาจสิบ่หมานแมงตับเต่าปานใด สิบ่คือสวิง ถืกบ่ยายเกด เห็นสองแล้ว อ้าว เบา พ่อ พ่อ จอด ได้ตัวหนึ่งบ่ สอง ได้สอง เออ เอา ได้สองเลยพี่น้อง มันจะเจาะอันนี้ ไปล่ะ สองตัวอ่ะ นี่เลย ผู้คือแม่ล่ะนี่ หอมเบิด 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 มึงไม่กระเซา เอา ได้ไปสองตัว ตอนนี้ พ่อบ่ ใกล้ๆ บาดนี้ นี่ล่ะนี่ หม่องมันมี แต่ว่าปลานี่หลายแฮงเนาะ แต่เอาบ่ได้ดอก มันเน่า มันเน่า ปล่อยมัน ปล่อยลงน้ำ หมานสองเท่านั้นเนาะ หอยรอบละสองละสอง มันก็ผ่านแล้วเด้ เอ้า รอบต่อไป ต่อบ่ได้บ่ เอา ลุ้นนำคนส่องปลากับทีมงานเด้อพี่น้องมื้อนี้ หาสอนแมงตับเต่าแมงดา ใส่รถอีแต๊ก รถคูโบต้านี่ล่ะพี่น้องลากเอา ใส่สวิงบ่ไหว อย่าเกตเมื่อยแฮง ส่วนบางมื้อบ่ได้มาเป็นทีม ถ้ามาสวิงก็สิ ส่วนมากสิมาสองคนกับยายเกตแหละพี่น้อง ตะหมานบ่ล่ะเที่ยวนี้ หยังล่ะยายเกต แมงดา มันมักไป มันมักไอ้นั่น น้ำดันมันไป แสดงว่าใช้ได้นะ ตาดีเนาะ ผ่านผ่าน อ้าวพ่อ ยายเกตคุบเอาได้ตัวหนึ่งพี่น้อง นั่นตัวหนึ่งแม่นบ่ตาหนา เนี่ย นี่แมงดา เอารอบนี้ได้สองเหรอ โอ้ แสดงหม่องมันเนาะ แถวนี้มันมี อ้อมไปอ้อมมาแถวนี้นี่ นี่แมงตับเต่าตัวหนึ่ง ถือทางมันนะแมงตับเต่า แต่ไม่ได้ แต่แมงดาหมานคักอยู่พี่น้องพุ้น เต้ากว่าแล้วบ่ กว่า บาทละสองลูกเลย บาทละสองละสาม เสียที่เขาลอยตัวครับ พี่ได้แมงตับเต่าแล่นแซวอยู่ คือบ่เอาสงวน คืออยู่บ่ เอาเด้อพี่น้อง มันกำลังสิขึ้นมา แมงตับเต่าได้อยู่ มันจะแมงตับเต่าเนาะ เบิดเนาะเที่ยวนี่ เบิด สรุปเที่ยวนี่บ่หมานพอโตพี่น้อง มันแล่นหม่องเก่าบ่เหรอ บ่ มันต้าน มันต้าน เอา รอลุ้นรอบใหม่พี่น้อง พี่น้องครับ พ่อบ่จะเก็ด เด้ อ้าว ได้ตัวหนึ่งแมงดา มันจะเต่าหลายอยู่ ครับ เต่าหลายอยู่ แมงดา เอ้า กะหมานอยู่พี่น้อง หมานเรื่อยอยู่ บางช็อตบางตอนกะบ่ได้ถ่ายทำให้พี่น้องเบิ่ง เสียดายตอนห้าโตเด้เนาะ บ่ได้ถ่าย กล่องอยู่หม่องหนึ่ง มีเที่ยวหนึ่งห้าโต เที่ยวนี้ แมงตับเต่าถืกเว้ย รอบนี้แมงตับเต่าหมานบ่ ถืกหลายเนาะ เอ้า ผู้สอนสวิงมาจับกันเด้อ คันขี้คร้านสอน หมานอยู่บ่ หมานอยู่บ่สอนสวิงนั่น ได้อยู่ ไปมาสิได้หลายกว่าพวกรถสอนมาจักเนาะ เป็นจังได๋ยายเกดได้ตัวเดียวหั่นบ่ เห็นตัวเดียวแล้ว เราบ่ทันได้หูเลย ตัวหันก็ยังเอา เด้ตัวหนึ่ง นั่น ไปนั่นเด้ นั่นตัวที่สอง บางเทื่อก็หุบถิ่มน้ำพี่น้องเอ้ย มันอยู่น้ำหญ้า โอ้ คันติงก็สิบ่ได้ถิ่มดอก คงบ่ติงแน่นอนอยู่ซื่อๆ มันบ่ติงแล้ว มันอยู่ในหญ้าเนาะ หญ้ามันหลาย ป๊อบเพิ่งเอาถิ่มเรื่อย ถิ่มเรื่อยนะ บ่เห็น นั่นเด้ อิหยังอะ นี่ตับเต่า หวังว่ามันแมงดา นี่เด้ แมงตับเต่า เอ้า เบิดเนาะรอบนี้ สรุปรอบนี้หมานตัวเดียว สอง สองบ่ เออ แม่นสอง สงวนได้ตัวหนึ่ง สองมันได้สิตัวเดียว เอาลุ้นรอบใหม่พี่น้อง กะหมานเรื่อยๆอยู่ เป็นการหาอยู่หากินพี่น้อง สอนแมงตับเต่าแมงดา หาพอได้อยู่ได้กิน เบา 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 น้ำระบายออกบ่ทัน กะหมานเรื่อยๆอยู่พี่น้อง เที่ยวละสามตัว สี่ตัว ห้าตัวก็มี นี่ ตอนมันดันกลับนี่ เออ นี่ ตอนจังซี่ล่ะนี่ มันออก พอน้ำมันระบายบ่ทัน มันดันกลับ พี่น้อง สิมันบ่รอบนี่ คือว่าสงวน ใหญ่ขนาด แต่แมงขี้เต่าหลายอยู่เนาะ เอา ลุ้นแมงดาสิมีจักตัว สิไคกว่ายายเกศสอนสวิงอยู่ดอก คือบ่ได้ยินเสียงหายใจแฮงปานใด นี่ อิหยัง เพิ่นเบิ่งกับเต่ามาบ่ถืก โอ้ แมงดาบ่ได้พอตัว บ่มีบ่ยายเกศ ก็แมงตับเต่า มันแม่นแมงตับเต่า โอเคแล้วล่ะ เลิกปวดหัว มาเบาบา นั่น พ้ออยู่ตัวละเนาะ ไปนำหญ้าเราปะจ๊ะ มันไปนำหญ้านำบ่จัก มันหญ้าหลายหายากพี่น้อง เอา กับมันมาเรื่อยๆอยู่พี่น้อง ตอนนี้แมงตับเต่า เบิ่งน่ะปั๊บตัวน่ะ แมงดากับมันหลายเติบอยู่พุ่น เครื่องถังล่ะ 30 แล้วล่ะ 30 40 แล้วล่ะพี่น้อง ได้มาเรื่อยๆ แต่บ่ค่อยได้นับ เอ้า รอลุ้นรอบต่อไปอีกพี่น้อง ลุ้นนำกันไปเรื่อยจนฮอดท้ายคลิปพุ่นล่ะพี่น้อง ว่าสิหมานส่ำใด พี่น้อง บรรยากาศการหาอยู่หากิน ริมหนองริมอ่างพี่น้อง ก็ถือว่าหมานอยู่มื้อนี้ มื้อนี้ พุ่น ทีมงานได้จักตัวยายเกศ ว่ารวมเบิดสิบ่เป็น 80 อยู่บ่ เกือบ 100 เนาะ ว่าจะเอา 100 มันบ่ได้ มัน แมงตับเต่ากับหมานอยู่พี่น้อง แต่ว่าตอนนี้มาเปลี่ยนอวน เปลี่ยนเป็นอวนด่างเขียว อวนตัวนี้สิหมานแมงดาเด้อพี่น้อง ได้สองก็เด้ แมงตับเต่าสิบ่ปานใดอวนตัวนี้ ได้บาทละสองละสามละ บางบาทก็สี่ห้าตัวอยู่ ถือว่าหมานอยู่ มันบ่ติ่งเนาะ มันเหงา โอ้ย นั่นหอย อู้ยเนาะ หอยเชอรี่หน่วยใหญ่แฮง อยู่มันลงเลิก มันลงเลิก แม่น เอาแมงดาคือเห็นสองว่ะ ตัวที่สามไปใส่หวน อ้าว รอบนี้เบิดหมานจักตัวรอบนี้ สอง หมานสองเนาะ อ้าว ลุ้นรอบใหม่พี่น้อง ถ่าอยู่นี่เด้อ ถ่าอยู่ นี่ ตอนอีกบาทนี่ก็ว่าสิพากันกลับเด้อพี่น้อง มันค่ำ รอบนี้ก็เมือบ่ เอารอบสุดท้ายเนาะ หมาน หมานอยู่เด้อ รอบนี้ขึ้นมาเด้อพี่น้อง มาลุ้นนำกันว่าสิหมานบ่ เอามาลุ้นกันพี่น้อง รอบสุดท้าย ก่อนสิลาพี่ลาน้องกลับบ้าน เป็นตาหมานบ่ เห็นบ่แมงดา บ่ทันเห็นอยู่ บ่ทันเห็นเนาะ เห็นแต่แมงตับเต่า รอบสุดท้ายสิบ่หมานซะบ่ เอ้า เนี่ยเห็นแล้วบ่ยายเกศ เห็นแล้ว เห็นแล้ว จกก่อน โอ้ นี่ เออ ได้ตัวหนึ่ง ตัวผู้อย่างดี หอมดีเด้อพี่น้อง เป็นแมงดานา บ่แม่นแมงดาเลี้ยง หอมดี มีงูอีกบ่เดี๋ยวนี้ งูก็มีติ บ่อยากซ่าก็ย้อนนี่แหละ กำลังหมานไปตัวหนึ่ง งูปลา ย่านมันหยังล่ะ งูหยังก็ย่านเด้ เศร้าออกสังวัน แมงดาบ่ โอ้ย ตับเต่าใหญ่ เป็นจั่งใด ส่งหมานบ่ หญ้าหลายเนาะ เอ้า ตัวที่สอง โอ้ ยายเกศได้ไปตัวหนึ่ง มันนิ่งเนาะ โอ้ หลานได้มาอีกตัวหนึ่ง มันมีแต่ผู้ตัวนี้ หลายแต่ตัวผู้เนาะ เออ สองตัวแล้ว ยัง แมงตับเต่าหลายอยู่ตัว ไม่เฮ็ดให้กูตื่นตี เบิดหมานน่ะบ่ เอ้า รอบนี้ได้สองตัวพี่น้อง คือสิแม่นเป็นรอบสุดท้ายแล้วคือ ลากไปเถียงพุ่นเด้อ พ่อเนาะบัดนี้เนาะ พ่อ เอา คือสิแม่นสุดท้ายแล้วพี่น้อง ก็ถือว่าหมานอยู่ ยอดแมงตับเต่าแมงดาที่ได้ก็สุดยอดอยู่พี่น้อง แมงดาได้หลายปานใดยายเกศ 80 อยู่ดอก 80 กว่า ถ้าไปเทใส่กะละมัง จั่งรอลุ้นพี่น้อง เดี๋ยวไปสรุปคลิปให้พี่น้องเบิ่งอยู่พุ่นละ อยู่หม่องพักพุ้นละ พี่น้อง ทีมงานเปลี่ยนล้อรถ เตรียมเดินทางกลับบ้านเด้อพี่น้อง บัดนี้ เดินทางมาฮอดท้ายคลิปแล้ว เอา จั่งรอลุ้นนำคนส่องปลาใหม่พี่น้อง สำหรับคลิปวันที่ 16 มกราคม ปี 65 หาสอนแมงตับเต่าแมงดา ตามหนองตามเขื่อนที่เคยได้เคยหมานล่ะพี่น้อง สุดยอดอยู่ ได้แมงดาเป็นร้อยบ่ยายเกด ร้อยอยู่เด้ ได้แมงดาเป็นร้อยอยู่พี่น้องพุ้น ตอนนี้เพิ่นแยกไว้ แมงตับเต่าก็ได้หลาย ตับเต่าออกมันนั่น เอา ยอดที่ได้ที่หมานก็สุดยอดอยู่พี่น้อง ถือว่าหมานอยู่ บ่เอาถุงแยงมาใส่เนาะ ดีกว่าคนสอนอยู่ตัวละเนาะ โอ้ ก็ดีแล้วเนาะ ได้เป็นร้อยได้แมงดา ได้เป็นร้อย ถ้าแม่นให้ยายเกดเอาสวิงสอนได้เป็นร้อยนี่ โอ้ ได้นอนโรงพยาบาลหมดเลยนี่ ฟังเสียงเต่า ขนาดได้ 12 ตัวยังเกือบตาย เกือบตายอยู่ เอา ถือว่าหมานอยู่พี่น้อง สำหรับคลิปมื้อนี้ก็คือสิแม่นลาพี่ลาน้องกลับบ้านก่อนพี่น้อง ชื่นชอบวิดีโอจั่งใดก็ซอยเด้อพี่น้อง ซอยกดไลค์กดแชร์กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลาพี่น้อง คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์ทุกกำลังแรงใจทุกคอมเมนต์ทุกคำติชมล่ะพี่น้อง อ้าว ทีมงานเตรียมเก็บของเก็บสัมภาระกลับบ้านพี่น้องบัดนี้ เอา ยายเกด สวัสดีค่ะ จั่งรอลุ้นนำคนส่องปลาใหม่พี่น้อง ว่าสิเป็นคลิปหยัง มื้อใหม่พุ้นละพี่น้อง สำหรับคลิปนี้ลาพี่ลาน้องกลับบ้านก่อน สวัสดีครับ